一、出。熱到緊出汗。二、可能。無風無水，無可能放尞啦。三、開始，開始。 比賽開始，遽遽走。 四、像。佢兩子爺生來當像。五、停。佢一張嘴講無停，當吵。你就緊做，做毋得停下來。六、 通。佢个東西放這片，你就動毋得囉。 七、會。阿爸今晡日會轉來，佢會泅水。八、死。佢種个豆仔全部死忒咧。